미라클 사탕과 돌이석긴 이 얼마나 아름다운가 밤의 그림자를 가장 밝은 날로 바꾸어 놓았어요 천 개의 별빛을 유지하며 여름 화분 속에 띵둑뿌리 그것의 광채는 숨겨진 상처를 치유하고 밤을 세워주는 소리 없는 수호자 미라클은 꽃의 빛에 있지 않았지만 하늘이 지켜주는 것도 아니고 하지만 사탕과 돌과 섞인 세상살이 여기서 마법을 볼 수 있었어요 매 순간 우리가 감히 볼 수 있다면 단순하고 심오하게 존재하는 거예요 웃음 속에 사랑 기억 주변에 있는 삶의 아름다움 속에서 오오오오.. 다음 영상에서 만나요.